무거운 우유팩, 음료팩 편리하게 마셔봐요. 뚜껑 열고 꽂아서 정수기처럼 누르기만 하면 끝. 무거운 우유통 꺼내지 말고 냉장고에서 바로 따라 마셔봐요. 아이들 혼자서도 잘해요. 우유 이제 냉장고에서 꺼내지 마세요. 다들 집에 텀블러 크기별로 많이 쌓여 있으시죠? 한 번에 싹 이 보관함으로 정리해 보자고요. 3단으로 9개까지 보관 가능하고요. 1단, 2단 선택도 가능해요. 텀블러뿐만 아니라 와인 보관도 가능하고요. 냉장고에 넣어 캔 음료 정리하기도 좋네요.